అనగనగా ఓ చిన్న గ్రామం పక్కన ఉన్న అడవిలో ఓ చిట్టి కోతి ఉండేది. పేరు బుజ్జి ముంచెమంద. చాలా చురుకుగా అంటే చిలిపిగా ఉండేది. రోజూ చెట్ల మీద ఎగిరి దూకుతూ తన దమ్మాలికి ఆటలాడుతూ ఉండేది. ఒకరోజు ముంచెమంద గాలిలో నుంచి వాసనొకటి దొర్లింది. హే, ఏదో బాగున్నదే అన్నది ముంచెమంద. దాని ముక్కు సుడుచుకుంటూ వెళ్ళింది. ఒక్కడెద్దక ఎంతగానా ఓ భారీ వెదురు చెట్ల మధ్య చక్కగా పువ్వులు ఉండేవి. అయ్యో, ఏలంటి పూలివి! చిన్న పిల్లల ముఖాలులా కనిపిస్తున్నాయి. అంతలో ఓ తెల్ల గులాబీ పిట్ట ఆ పూల వెంటికి వచ్చి పలికింది. ఈ పూలు పాట వింటేనే ముద్దుగా వికసిస్తాయి. నీ చేత్తో కొంచెం తాళం వెయ్యమ్మా. బుజ్జి ముంచెమందా చేతులు మోగించి మెల్లగా పాడింది. లల్లిబల్లీ, పూల జల్లీ. పిట్ట తలుక్కుమంది. తల తిప్పి చిలక మాటలు చెప్పింది. అప్పుడే పూలన్నీ గుసగుసలాడాయి. ముఖాల్లో నవ్వులు వచ్చాయి. అప్పట్నుంచి ముంచెమంద పిట్ట కలిసి ప్రతిరోజూ అక్కడికి వచ్చి పాట పాడేవారు. అడవి పిల్లలందరూ వచ్చి ఆ పూలతో కూచుని ఆటలాడేవాళ్ళు. బొగ్గులా కనిపించే ప్రకృతిలో బంగారపు అందాలు దాగునట్లో ప్రేమగా చూసితే ప్రకృతి మనతో మాట్లాడుతుంది.